10월 30일 10월 30일 이번 시는 다치지 말고 화이팅! 하세요! 생일 축하합니다! 수고 선수 생일 축하드려요 첫 마킹은 수고 선수였어요 올해도 화이팅! 5시! 수고 선수 생일 축하드려요 화이팅! 경기 너무 매번 잘 보고 있고요 다치지 말고 항상 좋은 경기 불릴 수 있으면 좋겠고 경기 혹시 안 좋아도 팬들은 항상 승우 편이니까 너무 납담한 걸 항상 케이팅했으면 좋겠습니다 생일 축하드려요 백금호 선수님 생일 축하드립니다 다치지 않고 건강하게 축하하셨으면 좋겠습니다 화이팅 화이팅 네 우리 승우 선수 생일 너무너무 축하하고요 우선 태어나줘서 감사하고 존재 자체만으로 감사하고 이번 시즌도 화이팅하시고 늘 같은 자리에서 응원하니까 항상 결과에 연연하지 말고 다치지 말고 화이팅했으면 좋겠습니다 전북이 언니 화이팅 승우 선수 항상 전북을 위해 열심히 뛰어줘서 너무 고맙고 저희도 승우 선수 언제나 응원할게요 생일 진심으로 축하드리고 맛있는 거 많이 먹고 오늘 좋은 하루 보내세요 승우 선수 생일 축하드려요 저희의 영상을 보고 승우 선수가 행복했으면 좋겠습니다 승우 선수 이번 시즌에도 화이팅 승우 선수 승우 선수 승우 선수 승우 선수 승우 선수 승우 선수 승우 선수